फ्रेंड्स, आज मैं आप लोग के साथ 2 लैंग्वेज में रेसिपি शेयर करूंगी। हेलो फ्रेंड्स, আজ আমি আপনাদের সঙ্গে 2টা ল্যাঙ্গুয়েজে রেসিপি শেয়ার করব। এ है কেলা का থোড়, এটা হলো কলার থোড়। এর রেসিপি আপনাদের সঙ্গে শেয়ার করব। केला का थोड़ को इस तरह से लंबा लंबा काटिए, फिर इसको छोटा छोटा क्यूब में काट लीजिए। কলার থোড়কে এভাবে লম্বা লম্বা কাটুন, আবার এটাকে ছোট ছোট টুকরাতে কেটে নিন। 2টা ল্যাঙ্গুয়েজে রেসিপি শেয়ার করছি, এটা আমার নিউ এক্সপেরিমেন্ট। এবারে একটু ভিনিগার দিন, হোয়াইট ভিনিগার, একটু লবণ দিয়ে একটুকু ফুটফুটি নিতে হবে। अब थोड़ी सी व्हाइट विनेगर और नमक देकर इसे उबाल लीजिए। अब एक पैन में थोड़ी सी सरसों तेल और थोड़ी सी हल्दी पाउडर। এবার একটা কড়াতে একটু সরষা তেল আর একটু হলুদ গুঁড়া দিয়ে দিন। जब थोड़ी हल्का गर्म हो जाए, যখন একটু গরম হয়ে যাবে তারপর এটাতে কলার थोड़ दिए दिन सेদ্ধ करा। तब इसमें केला का थोड़ दे दीजिए उबाला हुआ। अब इसे अच्छी तरह से फ्राई करनी है। এবার একে খুব ভালো করে ভাজতে হবে। 2 लैंग्वेज में करने में थोड़ी सी प्रॉब्लम तो आ रही है, पर आप लोग को ज़रूर अच्छा लगेगा। थोड़ा मज़ेदार रेसिपी भी हो रही है ये रिकॉर्डिंग, तो इसलिए पूरी रेसिपি देखिएगा। 2টা ল্যাঙ্গুয়েজে রেসিপি রেকর্ডিং করতে একটু তো অসুবিধা হচ্ছে, কিন্তু দারুণ লাগবে আপনাদের। দেখুন এবারে आलू দিচ্ছি। देखिए अब इसमें आलू डाल रही हूँ, थोड़ा छोटा छोटा टुकड़ा में, একটু ছোট ছোট टुकड़ाते। अब इसको भी अच्छी तरह से फ्राई करना है। এবারে একেও ভালো করে ভাজতে হবে। আর আপনারা কোথা থেকে দেখছেন এটা আমাকে অবশ্যই জানাবেন। आप लोग कहाँ से देख रहे हैं ये हमको ज़रूर बताइएगा। आप लोग भी थोड़ा বাংলা सीख लीजिए, আপনারাও একটু হিন্দি শিখে নিন, তাহলে খুব ভালো হয়। सब लैंग्वेज সবাইকে জানতে হয়। দেখুন একটু নুন দিলাম, देखिए थोड़ी सी नमक डाल दी, अब थोड़ी सी ढक दी। এবার একটুকু ঢেকে দিয়েছিলাম, ঢাকার পর জলগুলো শুকিয়ে গেছে। देखिए ढक देने के बाद पानी सूख गई है। अब इसको और थोड़ी सी फ्राई करना है। এবার একে আর একটুকু ভাজতে হবে। 2 लैंग्वेज एक साथ मिल जा रही है यार। देखिए अब इसमें सरसों, हरी मिर्च और टमेटो पेस्ट डाल दी। এবার দেখুন এইটাতে সরষা, সবুজ লঙ্কা আর টমেটো পেস্ট দিয়ে দিলাম। এই সমস্ত দিয়ে খুব ভালো করে ভাজতে হবে। ये सब देकर बहुत अच्छी तरह से फ्राई करनी है। देखिए पहली बार यूट्यूब में 2 लैंग्वेज में एक रेसिपी आ रही है, तो इसलिए आप लोग भर भर कर कमेंट कीजिए और सब्सक्राइब कीजिए, शेयर कीजिए। अभी से मैं ढक दी। ইউটিউবে প্রথমবার 2টি ল্যাঙ্গুয়েজে রেসিপি আসছে, এই জন্য আপনারা খুব করে শেয়ার করুন, কমেন্ট করুন, সাবস্ক্রাইব করুন। দেখুন একদম জল শুকিয়ে গেছে। সরষাকে একটু জল দিয়ে ভাজতে হয়, सरसों को थोड़ी पानी देकर ही फ्राई करना पड़ता है। और थोड़ी सी पानी डाल दी, अभी और फ्राई करूँगी इसे। আর একটু জল দিয়ে দিলাম, এখন আর একটু ফ্রাই করব আর ঢেকে দিলাম और तोप दी। देखिए अब इसका ফাইনাল ফ্রাই हो गया है। দেখুন এবার এটা ফাইনালি ফ্রাই হয়ে গেছে। এবারে এইটাতে 1 বাটি জল দিব। अब इसमें 1 बाउल पानी डालूँगी। मैं दिखाऊंगी आप लोग को कौन सी बाउल से दे रही हूँ। আমি দেখাবো আপনাদেরকে কোন বাটিতে আমি জল দিচ্ছি আর কতটা দিচ্ছি। মেজারমেন্ট হচ্ছে আসল, मेजरमेंट असल होती है। देखिए अब थोड़ी सी हल्दी पाउडर, একটু হলুদ গুঁড়া और थोड़ी सी कश्मीरी लाल मिर्च আর একটু কাশ্মীরি लाल मिर्च कलर জন্য। कश्मीरी लाल मिर्च यार सिर्फ कलर के लिए है, जो कि बहुत अच्छा कलर आता है और आया भी है।
কাশ্মীরি লাল মির্চ খালি কালারের জন্য হয়, খুব সুন্দর এইটাতে কালার আছে আর এসেছে, দেখুন কি সুন্দর। এরপর কি করব এটাতে দেখুন, স্টেপ বাই স্টেপ দেখুন, নো স্কিপ। এবারে ঢেকে দিলাম। এই বাটিতে করে 1 বাটি জল दिए। एबारे ढक्का खुलून। अब ढक्कन को खोलिए और देखिए फाइनली बन गया है मेरी थोड़ की सब्जी। এবার দেখুন একদম হয়ে গেছে থোড়ের সবজি। একটুকু आलूটাকে থেতো করে দিতে হবে। थोड़ी सी आलू को मैश कर देना है इसी में, ताकि ग्रेवी बहुत ही अच्छा हो। থেতো করে দিলে গ্রেভি খুব ভালো হয়। দেখুন এভাবে। এই रेसिपी আপনাদের খুব ভালো লাগবে। ये रेसिपी आप लोग को बहुत ही अच्छा लगेगा और आप लोग थोड़ा लैंग्वेज भी सीखेंगे यार। देखिए দেখুন হয়ে গেছে। একটা বাউলে আমি একটু কারি পাতা দিয়ে সার্ভ করলাম। देखिए बन गई है, कड़ी पत्ता से सर्व कर दी हूँ। अब आप लोग भी बनाइए, আপনারাও করুন और इति को लिखकर ज़रूर बताइए। আর ইতিকে লিখে অবশ্যই বলুন কেমন লাগলো এই রেসিপি। ততক্ষণ আমি চললাম, আরও নতুন রেসিপি নিয়ে আসবো। मैं और नई रेसिपी लेकर आऊँगी। हैप्पी